మాట్లాడండి. ప్రభువైన యేసుక్రీస్తు నామంలో సహవాసంలో ఉన్న ప్రియ సహోదర సహోదరులకు దేవదాసులకు వారి కుటుంబానికి నా రాత్రికాల శుభాభివందనాలు తెలియజేస్తున్నానండి. మరి రాత్రికాల సమయంలో ప్రాముఖ్యమైనటువంటి ప్రార్థనాంశములు పద్మ గారి యొక్క కుమారుడు బర్ను కొరకు ఇంకా భారము కలిగి ప్రార్థించవలసిందిగా ప్రభు పేరట మనం చేస్తున్నాను. అదేవిధంగా బ్రదర్ కిరణ్ గారి గురించి ఇంకా సహవాసంలో ఉన్నటువంటి సహోదర సహోదరుల గురించి అదేవిధంగా దేశ సంరక్షణ కొరకు ఈ దినం ప్రత్యేకించి ప్రార్థన చేయాల్సిందిగా ప్రభు పేరట మనం చేస్తాం. ప్రైజ్ ది లార్డ్. బినోష్ అండి. బినోషా గురించి ప్రార్థన అవసరం. తనకి ఎలా ఉందండి బినుషాకి? ఇప్పుడు కొంచెం ఏమన్నా రిజల్ట్ ఏమన్నా వచ్చిందండి? అరుణ నిన్న వెళ్ళి చూసొచ్చిందంటండి హాస్పిటల్కి. ఈ రోజు నేను అరుణతో మాట్లాడలేదండి. నిన్న ఏమన్నా కొంచెం కొంచెం ఏమన్నా మూమెంట్ ఉందనేసి నిన్న కొంచెం బాగా అదే కొద్దిగా ఇంకా వెంటిలేటర్ మీద అనుకుంటండి. అది అరుణకి ఒక మెసేజ్ పెట్టాలి నేను బెటర్ తర్వాత. సరేండి. అయితే రేపు అది తీసుకునండి అరుణ్ గారు ఏమైతే సమాధానం ఇస్తారో దాన్ని బట్టి మళ్ళీ రేపు పొద్దున మనం ప్రార్థన చేసుకున్నాం. కిరణ్ గారి గురించి కూడా ప్రార్థన. మహాపరిశుద్ధుడు మహాగణుడు మా ప్రిపరలోకి తండ్రి, మీ పరిశుద్ధమైన ఘనమైన దీవించిన నామమునకు వందనాలు స్తోత్రాలు ప్రభువా. మీ కృపను బట్టి మీ కాపుదలను బట్టి మీరు ఇచ్చినటువంటి గొప్ప ధన్యతను బట్టి తండ్రి, గతించిన దినాలన్నీ కాచి కాపాడి భద్రపరిచి తండ్రి, ఉదయకాల సమయించినైనా మా పనులన్నింటిలోనైనా ఎంతో క్షేమాన్ని ఇచ్చి ప్రభువా. అయినా ప్రభువా ఎటువంటి తొందరపాటులోనైనా మేము పడకుండానైనా మీరు ఇచ్చినటువంటి గొప్ప క్షేమానికే మీకు లెక్కలేని వందనాలు స్తోత్రాలు స్తుతులు చెల్లిస్తున్నామయ్యా. స్తుతులకు పాత్రుడా, స్తోత్రార్హుడా, ఆరాధ్యనీయుడా, ఓ ఆది సంభూతుడా, మీకే వందనాలు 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 ప్రభువా. మా స్థుతుల పైన ఆసీనుడు కమ్మని ప్రార్థన చేస్తున్నాను తండ్రి, మీకు వందనాలు తండ్రి. ఇగో సాయంకాలము చేతులెత్తి ప్రార్థించుట అది నీకు నైవేద్యమై ఉన్నదని నాయన దావీదు భక్తుడు పలుకుచుండగా తండ్రి, అటు రీతిలో ప్రభువా ఈ రాత్రి కాల సమయంలో తండ్రి మేము నీ సన్నిధిలో చేరి అయ్యా ప్రభువా మీకు వందనాలయ్యా తండ్రి నాయన ప్రార్థన చేస్తుండగా తండ్రి, తప్పక ప్రభువా నాయన మీరు మాకు ఇచ్చినటువంటి గొప్ప ధన్యతను బట్టి ప్రార్థన చేస్తున్నాం. మా ప్రార్థనలు మీరు వినండి తండ్రి, మా ప్రార్థనలకు కావాల్సినటువంటి జవాబును అనుగ్రహించమని ప్రార్థన చేస్తున్నాం తండ్రి, మీకు వందనాలు. అడిగిన వాటికంటేనూ ఊహించిన వాటికంటేనూ అధికమైన ఆశీర్వాదాలతో నైనా నింపి నడిపించే దేవుడు నైనా దేవుడు ప్రభువా. అయా ప్రభువా మాకు కావాల్సినటువంటి నాయన ప్రతి ఈవిని మాకు అనుగ్రహించావు, అందుని బట్టి మీకు స్తోత్రం తండ్రి. ఆయన ప్రభువా అయినప్పటికీ తండ్రి నాయన మా ఆత్మలో నాయన నీ సన్నిధిలో వర్ధిల్లున్నట్టుగా మీరు బలపరచమని నాయన మేము నాయన వేడుకుంటున్నామయ్యా, మీకు వందనాలు. గొప్ప కార్యములు చేయవాడా మీకు స్తోత్రం, ఆశ్చర్యకరుడా మీకే వందనాలు, ఆలోచనకర్త బలవంతుడైన దేవా, నిత్యుడికి తండ్రి, సమాధానకర్త మీకే స్తోత్రం ప్రభువా. మీ కృపా కాపుదల భద్రత నాయన మాతో ఉంచి నడిపించిన తండ్రి, ఇగోనైనా మీరు మాకు ఇచ్చినటువంటి సహవాసముకే మీకు వందనాలు చెల్లిస్తున్నామయ్యా. సహవాసాన్ని మీరు దీవించండి, ఆశీర్వదించండి తండ్రి. సహవాసంలోనైనా నాయన ప్రతి బిడ్డను నాయన మీ యొక్క కాపుదల హస్తాల్లో భద్రపరుస్తున్న విధానాన్ని బట్టి మీకు వందనాలు ప్రభువా. దినదినము తండ్రి ఎంతో క్షేమాన్ని ఇస్తున్నావు ప్రభువా. ఎవరు ఎటువంటి ఇబ్బందులు పడకుండా నువ్వు నడిపిస్తున్నావు తండ్రి, ఆయన సాక్షులుగా నిలబడుతున్నావు ప్రభువా, మీకు వందనాలు తండ్రి. అది కేవలం మీ చిత్తమైంది ప్రభువా. నీ బిడ్డలుగా మమ్మల్ని ఎన్నుకొని ప్రభువా, నీ బిడ్డలుగా నాయన మమ్మల్ని స్థిరపరిచిన నాయన నీవు మా కొరకునైనా ప్రాణము పెట్టి నాయన రక్తంలోనైనా మేము కడగబడడానికి ఇదిగోనైనా నీ జీవ గ్రంథంలోనైనా మా పేర్లు వ్రాయబడి ఉన్నాయని మేము నమ్ముచున్నాం ప్రభువా, మీకు వందనాలయ్యా. అయ్యా తప్పకనైనా వాటిని స్థిరపరచినైనా ఓ నాయన అవి చెరిగిపోకుండా ప్రభువా, మీకు వందనాలు తండ్రి. మా జీవితాలు పాడుకోకుండా మా చేతులతో మేము పాడు చేసుకోకుండా మీ సహాయమునైనా మీ సహాయమును దయచేయండి తండ్రి, మీకు వందనాలయ్యా. ఇగో ప్రభువా మీకు వందనాలు తండ్రి, నాయన గొప్ప దేవుడు ఆశ్చర్యకరుడు మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. ఇక మా సహవాసంలో బిడ్డలు ప్రభు ఆయా దేశాల నుంచి ఉన్నటువంటి బిడ్డలందరినీ మీరు దీవించండి. ఇక దైవజనులను బట్టి ప్రార్థన చేస్తున్నాను తండ్రి, బాలు గారిని బట్టి నిర్మలమ్మ గారిని బట్టి నాయన వారికి ఇచ్చిన సంతానం ప్రభువా, మీకు వందనాలు. ఓ నాయన ఇంకను నాయన ప్రభు ప్రార్థన చేస్తున్నాను తండ్రి, మా సహవాసానికి నాయన ప్రభు నాయన కృపవరయ్య గారు ప్రభు జ్యోతిబాబు గారిని ప్రార్థన చేస్తున్నాం తండ్రి. అయా నాయన వారి కుటుంబాలను మీరు దీవించండి, ఆశీర్వదించండి, నాయన బిడ్డలు మీరు దీవించండి.
ఆయన కరోనా కష్టకాలంలో ప్రభువానైనా దైవజనుల కుటుంబాలన్నింటినీ కాచి కాపాడండి ప్రభువా. మా సహవాసంలో ఉన్నటువంటి వారి వారి గ్రామాలు ప్రభువా, వారి వారి సంఘాలు తండ్రి, వారి వారి నాయన ఓ దైవజనులను బట్టి ప్రార్థన చేస్తున్నాం తండ్రి. వారి ప్రతి ఒక్కరికి నైనా క్షేమాన్ని అనుగ్రహించిన ప్రభువా. ఎటువంటి నైనా ఇబ్బందులు పడకుండా తండ్రి, ఎటువంటి నైనా ప్రభువా నైనా కరోనా నైనా ఎఫెక్ట్ కాకుండా తండ్రి, వారి గృహాల చుట్టూ వారి సంఘాల చుట్టూ తండ్రి ఓ నీ రక్తాన్ని ప్రోక్షించండి ప్రభువా. మీకు వందనాలయ్యా. ఓ వారి గ్రామాల చుట్టూ నైనా నీ రక్తాన్ని ప్రోక్షించండి ప్రభువా. ఓ సంఘ విశ్వాసులు తండ్రి నైనా ఆరాధనలకు దూరం కాకుండా తండ్రి, వాక్యానికి దూరం కాకుండా మీ సహాయం దయచేయండి ప్రభువా. ప్రతి ఒక్కరు నాయన నీ సన్నిధికి సమీపంగా ఉండే బిడ్డలుగా ప్రతి ఒక్కరిని ఉంచమని ప్రార్థన చేస్తున్నాను రాజా. మీకు వందనాలు తండ్రి. గొప్ప దేవుడు, ఆశ్చర్యకరుడు, ఆలోచనకర్త, మీకు స్తోత్రం తండ్రి. అబ్రహాము, ఇస్సాకు, యాకోబుల దేవ, ఇశ్రాయేల్ని ఏర్పరచుకుని ప్రభువా. ఓ వారిని నాయన నీవు నడిపించిన దేవా, మీకు వందనాలు తండ్రి. ఓ ప్రపంచానికి ఒక తలమాలికగా ఉంచిన దేవా, మీకు వందనాలు ప్రభువా. ఇగో నేను ఇశ్రాయేల్ సంతానంలో ప్రభువా మమ్మల్ని వారసులుగా చేసిన దేవా, మీకు వందనాలు తండ్రి. నీ రక్తాన్ని ఇచ్చినైనా మమ్మల్ని కొన్నటువంటి దేవా, మీకు వందనాలు ప్రభువా. విలువైన జీవితాలుగా మమ్మల్ని తీర్చిదిద్దిన విధానం బట్టి మీకు వందనాలు తండ్రి. ఇగో నాయన నేను నమ్ముకోవడం వల్ల ప్రభు మా జీవితాలకు విలువ తండ్రి. నాయన నేను విలువలేనటువంటి వారము ఈ లోకంలో కలిసిపోవాల్సినటువంటి వారమయ్యా, మీకు వందనాలయ్యా. అయితే మీరు మా చేయి పట్టుకుని తండ్రి మమ్మల్ని నడిపించి మమ్మల్ని స్థిరపరిచి మమ్మల్ని నిలబెట్టవయ్యా, మీకు వందనాలు తండ్రి. తప్పక మీ సహాయం దయచేయండి అయినా ఆయన మీ చేయి విడిచిపెట్టకుండా మీ కృప చూపించండి ప్రభువా, మీకు వందనాలు. మీకు ఇజ్రాయెల్ దేశంలో ఉన్నటువంటి నాయన బిడ్డ ప్రభు ఆశను బట్టి ప్రార్థన చేస్తున్నాను. ఇక్కడ క్షేమాన్ని దయచేయండి తండ్రి. బిడ్డను మీరు స్థిరపరచండి ప్రభువా, మీకు వందనాలు. మనకి మంచి ఆరోగ్యం ఇచ్చిన ప్రభువా, మీకు వందనాలు తండ్రి. అనేక నెలలుగా ప్రభువా ఇక వైరస్ ప్రభావాలతో తండ్రి నాయన ఆశ ఎంతో బలహీనతంగా ఉండిచుండగా తండ్రి మీరు స్వస్థపరుస్తున్నారు నాయన ఎంతో నాయన మీ మీద ఆశ కలిగి నాయన బ్రతుకుచుండగా తండ్రి తప్పక నాయన బట్టి సంపూర్ణమైన ఆరోగ్యం క్షేమం తెచ్చిండి. ఇంకో నాయన కిరణ్ గారిని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. ఓ నాయన కాలు నైనా చీమ పట్టి నాయన ఇబ్బంది పడుతున్నారు వింటున్నాం తండ్రి. తప్పక నాయన ప్రభువా బిడ్డకి నాయన మంచి నాయన ఆలోచనతో మంచి జ్ఞానంతో నాయన ఆ గాయమును నాయన కట్టుకునే ప్రభువా. ఓ తండ్రి ఆ యొక్క నాయన ప్రభువా నాయన దాంట్లో నుంచి స్వస్థత పొందే గొప్ప కృపను బిడ్డను అనుగ్రహించిన ప్రభువా. ఓ రెస్ట్ తీసుకోవడం విషయంలో కానీ ప్రభువా, అదేవిధంగా టాబ్లెట్స్ తీసుకోవడం విషయంలో కానీ తండ్రి కేర్ తీసుకునే విషయంలో నాయన నెగ్లెక్ట్ చేయకుండా సహాయం తెచ్చిన ప్రభువా, మీకు వందనాలు. ఓ గొప్ప కార్యములు చేయవడా మీకే స్తోత్రం తండ్రి. ఓ జీవితాలనైనా చాలా విలువైనది ప్రభువా. నీవు ఇచ్చిన జీవితాన్ని నైనా విలువగా గడపడానికి మీ సహాయం దయచేయండి అయ్యా, మీకే వందనాలు ప్రభువా. ఓ వారు ఆలోచిస్తున్న ప్రతి ఆలోచన తండ్రి సఫలం చేయండి తండ్రి, మీకు వందనాలు. వారు ఆలోచిస్తున్న ఆలోచన ప్రతిదినైనా ఓ నీ నామంలోనైనా గొప్ప విజయాన్ని అనుగ్రహించిన ప్రభువా, మీకు వందనాలయ్యా. మీ సహాయం దయచేయండి తండ్రి. ఇగో నాయన దుబాయ్ దేశంలో ఉంటుంటున్నాయన బిడ్డలుగా నాయన మా సహోదరులను బట్టి ప్రార్థన చేస్తున్నానయ్యా, మీకు వందనాలు తండ్రి. క్రిస్టి గారిని బట్టి యోసేపు గారిని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. క్రిస్టి గారిని నాయన ప్రభువా కాలు ఉన్నటువంటి పరిస్థితి తండ్రి, మీకు వందనాలయ్యా. స్వస్థతను గ్రహించిన తండ్రి, మీకు వందనాలయ్యా. స్వస్థత దయచేయండి ప్రభువా, మీకు వందనాలు తండ్రి. ఓ యొక్క నొప్పి నుంచి ఆ బాధ నుంచి విడుదల కలిగించిన ప్రభువా, మీకు వందనాలు. నాయన ప్రభువా, మీకు వందనాలు తండ్రి. తల్లి విడిచిన తండ్రి విడిచిన ప్రభువా, విడువ నడబాయన సెలవు ఇచ్చిన దేవుడు తండ్రి, మాట సెలవు ఇచ్చిన దేవా. అయా నాయన దూరదేశాల్లో ప్రభువా ఏ చిన్న కష్టం వచ్చినా ఏ చిన్న అనారోగ్యమైన ప్రభువా నాయన ప్రభువా మమ్మల్ని ఆదరించే వాళ్ళు లేరు కానీ ప్రభువా నాయన కేవలం నీ ప్రార్థన ద్వారా ఇదిగో నాయన నీ సన్నిధిలో మొరపెట్టడం ద్వారా ఆదరణ మేము పొందుచుండగా తండ్రి తప్పక నాయన వారి ఇరువురిని మీరు దీవించి ఆశీర్వదించమని ప్రార్థన చేస్తున్నానయ్యా. వారు చేస్తున్న ప్రతి పని పాటలో మీ సహాయం దయచేయండి. ఇగో నాయన పరిచర్లు బహబలంగా వాడుతున్నారు, అందుని బట్టి మీకు వందనాలు. ఇంకను రాబోయే దినాల్లో ప్రభు అనేక మందికి మాదిరికరంగా విశ్వాసంలో ఇంకను బలంగా నాయన ప్రభు అనేక మందికి మాదిరికరంగా నాయన ముందుకు కొనసాగడానికి సహాయం దయచేయండి ప్రభు. అనేక ఇరుకులు ఇబ్బందులు నాయన పరిచర్ల భారంలో నైనా ఉన్నప్పుడు ఎదురవుచుండగా తండ్రి వాటన్నిటిని నైనా జ్ఞానం కలిగి జ్ఞాన బలము కలిగిన ఆయన బుద్ధి బలము కలిగి ప్రభువా వాటన్నిటిని ఎదుర్కొనడానికి నైనా శాతానికి సిగ్గునైనా బిడ్డలకైనా గొప్ప విజయాన్ని అనుగ్రహించిన నడిపించమని ప్రార్థన చేస్తున్నాను తండ్రి, మీకు వందనాలు. ఇంకను మా ప్రియ సహోదరుని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. నాయన ప్రభువా మీకు వందనాలు తండ్రి. నాయన భార్గవిని బట్టి నాయన తల్లిగారిని బట్టి ప్రార్థన చేస్తున్నాను. స్వదేశంలో వారిని మీరు దీవించి ఆశీర్వదించండి అయ్యా నాయన భార్గవి నాయన కీబోర్డ్ నేర్చుకుంటుండగా మంచి జ్ఞానమును నాయన జ్ఞాపక శక్తి ఇచ్చిన ప్రభువా నేర్చుకుంటున్నటువంటి ప్రతి విషయాన్ని నాయన ప్రభువా ఓ బిడ్డకి నాయన జ్ఞాపకం ఉండడానికి మీ సహాయం దయచండి. మీకు వందనాలు. ఈ సమయంలో ప్రార్థన చేస్తున్నాను తండ్రి.
దుబాయ్ దేశంలో నైనా పుష్పం గారిని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. ఓ నాయన ప్రభు మీకు వందనాలు. బంగారమ్మ గారిని బట్టి ప్రార్థన చేస్తున్నాను. కుమారక్కని బట్టి ప్రార్థన చేస్తున్నాను ప్రభు మీకు వందనాలు. మణిరాజుని బట్టి ప్రార్థన చేస్తున్నాను. బిడ్డలు మీరు దీవించండి, ఆశీర్వదించండి. ఇంకా ఎవరైతే నాయన మా సహోదరులు ఉన్నారు సహోదరులు ఉన్నారు ప్రభు, వారందరికీ క్షేమాన్ని దయచేయండి ప్రభు. ఓ వైరస్ పరిస్థితులన్నీ నైనా కంట్రోల్ అవడానికి మీకు సహాయం దయచేయండి. అయ్యా మీకు వందనాలు. మీ కృప చూపించి నడిపిస్తారని ప్రార్థన చేస్తూ అయ్యా నాయన మీకే వందనాలు చెల్లిస్తూ నాయన ప్రభు సమయంలో ప్రభు నయంగా ఇదిగో ఖత్తర్ దేశంలో ఉన్నటువంటి బిడ్డల ప్రభు మీకు వందనాలు. ఓ సుజాత గారిని బట్టి, హెప్సిబా గారిని బట్టి ప్రభు బిడ్డలను బట్టి ప్రార్థన చేస్తున్నాను. కరుణ గారిని బట్టి నైనా, ప్రశాంతి గారిని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. అనిల్ గారిని బట్టి ప్రార్థన చేస్తున్నాను. రాజు గారిని బట్టి ప్రభు శాంతిని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. మీకు వందనాలు. శాంతరత్న గారిని బట్టి ప్రార్థన చేస్తున్నాను. ఆ బిడ్డలు మీరు దీవించండి, ఆశీర్వదించండి. బిడ్డలు వారి పని పాటల్లో మీ సహాయం గ్రహించండి. అయ్యా మీకు వందనాలు. గొప్ప క్షేమాన్ని దయచండి రాజా. మీకే వందనాలు ప్రభు. మీకు స్తోత్రం తండ్రి. ఆయా స్వదేశంలో ఉన్న కుటుంబాలను మీరు దీవించండి, ఆశీర్వదించండి. ఆయన ఎవరు ఏమైతే ఆలోచనలు కలిగి ఉన్నారో, ఏమైతే ఉద్దేశాలు కలిగి ఉన్నారో ప్రభు మీకు వందనాలయ్యా. తప్పక వారి ఉద్దేశాలు, వారి యొక్క ఆలోచనలు సఫలపరచమని ప్రార్థన చేస్తున్నానయ్యా. ప్రతి ఆలోచన ఎరిగిన దేవుడు తండ్రి. బిడ్డలునైనా నీ సన్నిధిలో ఎంతగానో ఎదురు చూస్తున్నారు. అనేక విషయాలను బట్టి నైనా ఓ నాయన వాటి సమయంలో ప్రభు తప్పక నైనా అనుగ్రహించి దేవుడుగా నిరీక్షణ కలిగి ఉండుచుండగా తండ్రి. తప్పక నాయన బిడ్డలనైనా ఆశను మీరు నెరవేర్చండి ప్రభు మీకు వందనాలు. ఆయా నాయన ప్రాముఖ్యం ప్రభు నాయన సుజాతి గారి విషయంలో గొప్ప కార్యములు చేయండి రాజా. మీకు వందనాలు. ఓ కార్యములు చేయండి ప్రభు. ఓ కార్యాన్ని నైనా మేము కనులారా చూడడానికి మీ సహాయం దయచేయండి ప్రభు మీకు వందనాలు. అయా మీ సహాయం దయచేయండి ప్రభు. ఓ కానుపు అవసరమైన తండ్రి. ఇగో నాయన బయటికి వెళ్ళి వారిద్దరు నాయన కలిసి ఉండాల్సిన అవసరం ఉంది ప్రభు. ఓ బిడ్డ నాయన ఆశని మీరు నెరవేర్చిన తండ్రి. వారి మేడంకి మంచి మనసు అనుగ్రహించిన ప్రభు మీకు వందనాలు. ఇగో నాయన ప్రభు వ్యాక్సిన్ తీసుకున్నటువంటి నాయన సహోదర ప్రశాంతి గారిని బట్టి, నాయన ప్రభు హెప్సిబా గారిని బట్టి నాయన వైరస్ నుంచి విడుదల కలిగించారని మేము నమ్ముచున్నాం ప్రభు మీకు వందనాలయ్యా. ఇంకను ప్రార్థన చేస్తున్నాం తండ్రి. మీకు వందనాలు. కువైట్ దేశంలో ఉన్నటువంటి బిడ్డల ప్రభు మీకు వందనాలు తండ్రి. రాంపండు గారిని బట్టి, రవి గారిని బట్టి ప్రభు, చిన్నబాబుని బట్టి ప్రార్థన చేస్తున్నాను. మీకు వందనాలు అయ్యా. ఇంకను నాయన ప్రభు మీకు వందనాలు. చిన్నబాబు ప్రార్థన చేస్తున్నాను తండ్రి. యవన కాలంలో నీ కాడి మోయడానికి ప్రభు నాయన బహుబలమైన శక్తిని దయచిన ప్రభు మీకు వందనాలు తండ్రి. ఇక ప్రభు నాయన కిషోర్ గారిని బట్టి ప్రార్థన చేస్తున్నాను. నన్ను బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. పురుషులుగా నాయన కుటుంబాలను కట్టుకోవడానికి ఓ నాయన భార్యను పిల్లలను నాయన ప్రేమించే వారిగా ఉండడానికి మీ సహాయం దయచిన ప్రభు. ఇగో క్రీస్తు నామంలో ప్రభు మేము ఇంకను ఓ బలపడడానికి సహాయం దయచిన ప్రభు మీకు వందనాలు. అయ్యా మీకు వందనాలు. స్త్రీలుగా ఉన్నవారిని మీరు దీవించండి. సౌదమణి గారిని నాయన ప్రభు మీకు వందనాలు తండ్రి. సామ్రాజ్యం గారిని బట్టి ప్రార్థన చేస్తున్నాను ప్రభు. జ్యోతిని బట్టి ప్రార్థన చేస్తున్నాను. మరియమ్మ గారిని బట్టి ప్రార్థన చేస్తున్నాను. నాయన విజయ్ కుమార్ని బట్టి, రత్న కుమార్ని బట్టి ప్రార్థన చేస్తున్నానయ్యా. ఓ రమణని బట్టి ప్రార్థన చేస్తున్నానయ్యా. మీకు వందనాలు ప్రభు. బిడ్డలందరినీ నాయన మీ పాదాల చెంత అప్పగించుకుంటున్నాను ప్రభు. బిడ్డల జీవితాల్లో ఏమైతే అవసరాలు ఉన్నాయో, బిడ్డల జీవితాల్లో ఏమైతే ఉద్దేశాలు కలిగి ఉన్నారో ప్రతిదీ సఫలం చేయండి ప్రభు మీకు వందనాలయ్యా. స్వదేశంలో ఉన్నటువంటి కుటుంబాలను మీరు దీవించండి. తల్లిదండ్రుల ఆత్మాముల కుటుంబాలని మీరు కాచి కాపాడి భద్రపరిచి నడిపించమని ప్రార్థన చేస్తున్నానయ్యా. ఇగో ప్రభు మీకు వందనాలు తండ్రి. ఇంకను నాయన బెహ్రన్ దేశంలో ఉన్నటువంటి ఓ పెద్ద చిన్నని బట్టి, చిన్నమ్మని బట్టి ప్రభు నాయన, ఓ నాయన మస్కడ్ దేశంలో ఉన్నటువంటి ప్రభు నాయన నాగలక్ష్మి గారిని బట్టి, అదేవిధంగా ప్రభు నాయన మీకు చాందిని గారిని బట్టి ప్రార్థన చేస్తున్నానయ్యా. వారిని మీరు దీవించి ఆశీర్వదించండి ప్రభు మీకు వందనాలు. నాయన ఇదిగో నాయన ఇండియా దేశంలో ఉన్నటువంటి నాయన ఇక మా పద్మ గారిని బట్టి ప్రార్థన చేస్తున్నాను. రాణి గారిని బట్టి, దిలీప్ని బట్టి ప్రార్థన చేస్తున్నాను. రాముని బట్టి ప్రార్థన చేస్తున్నాను. మీకు వందనాలు. ఇక సహవాసంలో ఉన్నటువంటి ప్రతి పేరునైనా పేరు చెప్పిన మీరు దీవించి ఆశీర్వదించి మీరు కాచి కాపాడి భద్రపరిచిన ప్రభువా మీకు వందనాలయ్యా. ఇగో నాయన మాకంటూ ఒక సహవాసం ఉంది, ప్రార్థించే వారు ఉన్నారని గొప్ప ఆలోచనలు నాయన వారిలోకి నైనా మీరు తీసుకురమ్మని ప్రార్థన చేస్తున్నాను తండ్రి. ఆయన ఎవరైనా సమయం ఉండి ప్రభువా నెగ్లెక్ట్ చేస్తున్నారేమో ప్రభువా, సమయం ఉండి తండ్రి నాయన ఏదో నాయన వేరే ఆలోచనలతో ఉన్నారేమో, దయతో నాయన బిడ్డల్ని మీరు ఆకర్షించండి ప్రభువా మీకు వందనాలయ్యా. ప్రతి మోకాలు నీ సన్నిధిలో వంగినట్లుగా, ప్రతి నాలుకనైనా ప్రతి ఏసే క్రీస్తుని ఒప్పుకున్నట్లుగా మీ సహాయం దయచేయండి ప్రభువా మీకు వందనాలయ్యా. లోకంలోనైనా ఇకనైనా సమయాన్ని వ్యర్థపరుచుకోకుండా నీ వైపు తిరిగి నాయన నీ వైపు నడుచుకునే బిడ్డలుగా వారిని ఉంచమని ప్రార్థన చేస్తున్నానయ్యా మీకు వందనాలు. ఇగో నాయన ఈ విధంగా గోజాడే, ఈ విధంగా నేను ప్రార్థించే నైనా గొప్ప నైనా తరుణాన్ని మాకు అనుగ్రహించిన విధానాన్ని బట్టి మీకు వందనాలయ్యా. మీకు స్తోత్రం ప్రభువా. తప్పక నీ సన్నిధిలో నాయన ఓ పట్టు విడవక తండ్రి నాయన మేము ముందు కొనసాగడానికి సహాయం దయచేయండి ప్రభువా మీకు వందనాలయ్యా. శాతానికి క్రియలు మేము నాయన జ్ఞానం కలిగి ఎదిరించడానికి మీ సహాయం దయచేయండి ప్రభువా మీకు వందనాలయ్యా. ఈ వాక్యంలో బలపరచండి, ప్రార్థనలో స్థిరపరచండి రాజా. మీకే వందనాలు స్తోత్రం ప్రభువా. మీ కృప చూపించండి రాజా. నేను ఇంట్లో ప్రార్థన చేస్తున్నాను మీకు వందనాలు తండ్రి.
భారతదేశం గురించి ప్రార్థన చేస్తున్నామయ్యా. ఇగో నాయన భారతదేశం ఎంతో నాయన అతలాకుతలం అవుతుంది తండ్రి. ఇగో రోజుకి ప్రభువా 3000 దాటి ప్రభువా మరణాలు తండ్రి. ఓ నాయన ప్రభువా కళ్ళ ముందు చూస్తూ చూస్తూ చనిపోతున్నారు తండ్రి. ఆక్సిజన్ లేక ప్రభువా, వెంటిలేటర్లు లేక ప్రభువా మీకు వందనాలు తండ్రి. మెడిసిన్స్ లేక తండ్రి. అయ్యా మీకే వందనాలు ప్రభువా. దర్శించండి నాయన. నీ ఒక్క మారు నాయన ప్రభువా, ఒక్క మారు ప్రభువా. ఇగో నాయన బైబిల్ గ్రంథంలో 2 సార్లు నాయన ఓ నాయన ప్రభువా నాయన స్థానాన్ని తగ్గించుకున్నటువంటి నాయన ఈ యొక్క భారతదేశమును దర్శించమని ప్రార్థన చేస్తున్నాను తండ్రి. మీకు వందనాలు. దర్శించండి నాయన. స్వస్థపరచండి ప్రభువా మీకు వందనాలు. స్వస్థపరిచి యెహోవాని నేను సెలవిస్తున్నాను తండ్రి. మీకు వందనాలు. ఇగో ప్రభువా నాయన యెహోవా జనులనైనా తాము తగ్గించుకున్నప్పుడు నాయన తప్పక దేశాన్ని కాపాడుతానని నీ వాక్యం సెలవిస్తున్నట్టుగా తండ్రి. నాయన దయతో నాయన మా దేశం కొరకు, మా ప్రాంతాల కొరకు, మా గ్రామాల కొరకు ప్రభువా, మా సంఘాల కొరకు నాయన మేము ప్రార్థన చేస్తుండగా తండ్రి. తప్పక మీరు దర్శించండి. ఆ వైరస్ అనే ప్రభువా, మహమ్మారి ప్రభువా మా ప్రాంతాల నుంచి తోలివేయమని ప్రార్థన చేస్తున్నాం తండ్రి. అది 7 సముద్రాల అవతలికి పోవడానికి మీ సహాయం దయచేయండి ప్రభువా మీకు వందనాలు. ఆయన విశ్వాసం కలిగి ప్రార్థన చేస్తున్నాం తండ్రి. విశ్వాస సహితమైన ప్రార్థన రోగిని స్వస్థపరచునని నీ వాక్యం సెలవిస్తుంది తండ్రి. ఆయన ప్రభువా విశ్వాసంతో మేము ప్రార్థన చేస్తున్నాం. నీవు మాత్రమే చేయగల దేవుడు అన్నావు తండ్రి. నీవు మాత్రమే ప్రభువా నాయన నీకు మాత్రమే సాధ్యమేమో నమ్ముచున్నాం ప్రభువా మీకు వందనాలు. నాయన ఎవరైతే బిడ్డలు ప్రభువా వైరస్ నాయన తో బాధపడుతున్నారో, ఆయన హాస్పిటల్స్లో బాధపడుతున్నారో తండ్రి మీకు వందనాలు. వారికి అందరికీ విడుదల కలిగి చేయండి తండ్రి. ఐసీయూలో ఉన్నటువంటి బిడ్డలను ఆయన తప్పక వారికి సంపూర్ణమైన ఆరోగ్యం అనుగ్రహించి ఆయన వారి గృహాలకు చేరడానికి మీ సహాయం దయచేయండి ప్రభువా. అయ్యా మీకు వందనాలు తండ్రి. మీకు స్తోత్రం అయ్యా. ఇగో మరణించిన వారి కుటుంబాల్లో నాయన ఓ నాయన నెమ్మదిని దయచేయండి ప్రభువా. నీవే ఆధారపును అనుగ్రహించండి ప్రభువా. వారి కుటుంబాల్లో ఆందోళన చెందకుండా సహాయం దయచేయండి ప్రభువా మీకు వందనాలు. గొప్ప కార్యములు చేయవాడా మీకు వందనాలు చెల్లిస్తున్నాను తండ్రి. ఇగో గవర్నమెంట్ని బట్టి ప్రార్థన చేస్తున్నాం తండ్రి. దేశ నాయకులు ప్రభువా, రాష్ట్ర నాయకులను బట్టి ప్రార్థన చేస్తున్నాం. అధికారులను బట్టి ప్రార్థన చేస్తున్నాం. ప్రతి ఒక్కరు తండ్రి నిస్వార్థంగా తండ్రి నాయన ప్రజల ప్రాణాలు కాపాడే నాయన ఓ గొప్ప నాయన ప్రభువా నాయన కార్యక్రమంలో వారు నిమగ్నమయ్యడానికి ఓ నిస్వార్థంగా పనిచేయడానికి మీ సహాయం దయచేయండి ప్రభువా మీకు వందనాలు. వారికి ప్రేమను అనుగ్రహించండి ప్రభువా మీకు స్తోత్రమయ్యా. లోక సంబంధంగా ఆలోచించకుండా తండ్రి అయా తమను తాము మాత్రమే కాపాడుకోవడం కాక ప్రభువా ప్రజల ప్రాణాలను కాపాడే నాయన గొప్ప ఆలోచన వరకు అనుగ్రహించండి ప్రభువా. ఓ నాయన ప్రభువా మీకు స్తోత్రం తండ్రి. ప్రజలకు కావాల్సినటువంటి వసతులు వారు సమకూర్చడానికి మీ సహాయం దయచేయండి ప్రభువా మీకు వందనాలయ్యా. మీ కృప చూపించండి. ఈ సమయంలో నాయన బన్నుని బట్టి ప్రార్థన చేస్తున్నాను. బన్నుని సంపూర్ణమైన ఆరోగ్యంలోకి మీరు నడిపిస్తున్నారని మేము నమ్ముచున్నాం ప్రభువా. దినదినము నాయన ఎటువంటి ఇబ్బంది లేకుండా తండ్రి సంపూర్ణమైన ఆరోగ్యాన్ని క్షేమాన్ని అనుగ్రహించండి తండ్రి. మీకు స్తోత్రమయ్యా. మీ కృప చూపించండి. కాపుదలను అనుగ్రహించండి రాజా. నాయన మీ సహాయము తండ్రి. ఓ ఎట్టి పరిస్థితుల్లో ప్రభు బిడ్డ నాయన నేర్చుపడకుండా ఆయన అతి తొందరలో నాయన మేము మంచి సాక్ష్యాన్ని ఓ నాయన బన్ను ద్వారా మేము వినడానికి నీ కార్యం చేయండి ప్రభువా. ఓ నాయన బిడ్డను మీరు పట్టుకున్నాడు తండ్రి మీకు వందనాలు. బాప్తిస్మలోకి మీరు నడిపించండి ప్రభువా మీకు వందనాలు. అయ్యా మీ సహాయం దయచండి ప్రభువా మీకు స్తోత్రం. యవన దశలో ఉండి చుండగా తండ్రి నాయన ప్రభువా నాయన నీ వాక్యం వైపు నాయన బిడ్డ మనసు తిరగడానికి సహాయం దయచండి ప్రభువా. అయ్యా మీకే వందనాలు. సహాయము దయచండి. మీ కృప చూపించండి రాజా. మీకే వందనాలు ప్రభువా మీకు స్తోత్రమయ్యా. ఈ సమయంలో ప్రార్థన వస్తువులని మీ పాదాలు చిన్నపెడుతున్నాను తండ్రి. బిన్నోషాన్ని బట్టి ప్రార్థన చేస్తున్నాను తండ్రి. బిడ్డ నాయన ఇంకను నాయన ఐసీలో ఉండిచుండగా తండ్రి ఓ బిడ్డకి నాయన ప్రభువా తెలివిని దయచేయండి ఆమె నాయన స్పృహలోకి రావడానికి సహాయం దయచేయండి ప్రభువా. నాయన ఏమైతే ఆమెకి శరీరంలో గాయంలో అయినా ప్రభువా గాయం చేయవాడు నేనే, గాయం కట్టువాడు నేనని నీ వాక్యం సెలవిస్తున్నట్టుగా తండ్రి ఆ గాయాలను కట్టమని ప్రార్థన చేస్తున్నానయ్యా. మీకే వందనాలు. గొప్ప కార్యముని చేయండి నాయన. నీ నామానికి మహిమకరంగా నడిపించండి ప్రభువా మీకు స్తోత్రమయ్యా. ఓ గొప్ప కార్యములు చేయవాడా మీకు స్తోత్రం ప్రభువా మీకు వందనాలు. మీ కృప చూపించండి. మీ కాపుదలను గ్రహించి భద్రపరచండి, స్థిరపరచండి తండ్రి. బినోష వారి కుటుంబాన్ని మీరు దీవించండి ప్రభువా. ఇగో తండ్రి కావాల్సినటువంటి ఆర్థిక సహాయాన్ని అనుగ్రహించండి ప్రభువా మీకు వందనాలయ్యా. ఓ తప్పక బినోషాన్ని నాయన మీరు లేవనెత్తారని మేము నమ్ముచున్నాం తండ్రి. ఓ మంచి సాక్షిగా మీరు నిలవబెట్టిన ప్రభువా మీకు వందనాలయ్యా. ఈ సమయంలో ప్రార్థన చేస్తున్నాం తండ్రి మీకు వందనాలు. ఇంతవరకు చేసిన ప్రార్థన వస్తువులన్నీ నాయన నీ సన్నిధికి చేర్చుకుని ప్రభువా మీకు వందనాలు. నాయన వాటి నాయన కాలంలో ప్రభువా ప్రతి ఒక్కరికి నైనా సరైనటువంటి మంచి జవాబును అనుగ్రహిస్తామని మేము నమ్ముచున్నాం ప్రభువా మీకు వందనాలయ్యా. ఇదిగో ఈ రీతిగా నైనా మేము ముందుకు కొనసాగడానికి నైనా ఓ నాయన ప్రభువా ఒకరికొకరు మేము సహకారులుగా ఉండిచుండగా తండ్రి ఓ శాతానికి నైనా అవకాశం లేకుండా
నీ నామానికి మాత్రమే మహిమకరంగా మమ్మల్ని నడిపించమని ప్రార్థన చేస్తున్నాను తండ్రి. ఇంకో బాధ్యత తీసుకున్నటువంటి నాయన సహోదరి క్రిస్టి గారిని బట్టి ప్రార్థన చేస్తున్నాను. ఇంకను మీ ఆత్మతో నింపండి, నడిపించండి ప్రభువా, మీకు వందనాలు. ఇటువంటి నేను గొప్ప కార్యాలు చేయడానికి మీ సహాయం దయచేయండి ప్రభువా, మీకు వందనాలు. అవును తండ్రి, నీ వాక్యంలో ఉన్నటువంటి వారిగా, నీ యొక్క నాయన ఆత్మను పొందుకున్నటువంటి వారిగా ప్రభువా, మీకు వందనాలు తండ్రి. నాయన ప్రభువా, నాయన నీ వాక్యాన్ని పొందుకున్నప్పుడు ప్రభువా, ఈ లోకము వెర్రితనము తండ్రి, మీకు వందనాలు తండ్రి. ఓ నీ నామం మాత్రమే మాకు హెచ్చుగా ఉన్న తండ్రి, మీకు వందనాలు. నాయన అటువంటి హెచ్చైన నామాన్ని మేము నాయన స్తుతిస్తుండగా తండ్రి, మమ్మల్ని ఇంకను బలపరిచింది, మీకు వందనాలు. శాతానికి నాయన మా ముందు సిగ్గు ప్రభువా, అయా నీ నామానికి మహిమ నాయన మాత్రమే మేము కోరుచున్నామయ్యా, మీకు వందనాలు తండ్రి. సహోదరుని ఇంకను బలపరచండి, నాయన ముందుకు నడిపించమని ప్రార్థన చేస్తున్నాను. ఇగో నాయన కార్యక్రమాలు నడిపిస్తున్నటువంటి బిడ్డలందరినీ మీరు దీవించి ఆశీర్వదించిన ప్రభువా, ఈరోజు ప్రత్యేకమైన రీతిలో పాట కార్యక్రమం నడిపిస్తున్నటువంటి ఓ సహోదరు ప్రభువా, మీకు వందనాలు. ప్రశాంతిగా బట్టి ప్రార్థన చేస్తున్నాయి, మీకు వందనాలు. మీకు బిడ్డలు నాయన అనేక మంది నాయన సమయం లేక ఎంతో బాధపడుచున్నారు ప్రభువా, మీకు వందనాలు. మీ చిత్తమైతే సమయాన్ని అనుగ్రహించండి. ఓ బిడ్డలు నాయన కొద్దిపాటి సమయాన్ని నేను వారు ఏర్పరచుకోవడానికి, సమయానికి వారు సిద్ధపడడానికి మీ సహాయం దయచేయండి ప్రభువా, మీకు వందనాలు. మీ కృప చూపించి నడిపించి భద్రపరుస్తారని ప్రార్థన చేస్తూ, అయితే ఇంకేమైతే మర్చిపోయినానో ప్రభువా అయితే క్షమించండి. నాయన సమస్తమైన దేవుడు తండ్రి, సమస్త అవసరాలు తీర్చే దేవుడు ప్రభువా, మీకు వందనాలు. ఇగో నాయన ప్రభువా, రూత్ అమ్మగారిని బట్టి ప్రార్థన చేస్తున్నాను. బిడ్డను మీరు దీవించండి, ఆశీర్వదించండి. మీ కాపుదల హస్తాల్లో స్థిరపరచమని ప్రార్థన చేస్తూ, స్వదేశంలో ఉన్నటువంటి మా కుటుంబాలన్నింటినీ మీ కాపుదల హస్తాల్లో భద్రపరచమని, నేను ఎటువంటి సంహార దూత మా యొక్క నాయన చుట్టుపక్కలకు కానీ మా కుటుంబ చుట్టుపక్కలకు రాకుండా మీరే సహాయం దయచేసి నడిపిస్తారని ప్రార్థన చేస్తూ, నాయన ఏ శాతానికి సంబంధమైన పరిస్థితులు వచ్చినప్పటికీ వాటన్నిటినైనా మేము నాయన జ్ఞానం కలిగి నీ కృపతోనైనా వాటిని ఎదుర్కొనే గొప్ప ధైర్యాన్ని, సాహసాన్ని మాకు అనుగ్రహించమని ప్రార్థన చేస్తూ, రాత్రికాల సమయంలో మమ్మల్ని మీ పాదాల చింతకు అప్పగించుకుంటూ, మీ చిత్తమైతే మరొక మారు తప్పక ప్రార్థించుకునే సమయం వరకు మీ కృప కాపుదల సన్నిధి మాతో ఉంచి నడిపిస్తారని, మా చిన్న ప్రార్థన మీ సన్నిధి చేర్చి మా ప్రార్థన ప్రతిఫలం దయచేస్తారని యేసుక్రీస్తు వారి అతి శ్రేష్టమైన నామంలో మిక్కిలి వినయంతో బ్రతిమాలు వేడుకుంటున్నాను మా పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. ఇంకా 10 నిమిషాల టైం ఉంది. మీరు ఏమైనా మర్చిపోతే చేసేసిన తర్వాత అప్పుడు మీరు ప్రార్థన నేనండి. ఇంకా 10 నిమిషాల టైం ఉందండి. 10 నిమిషాలు. ఓకే, సరే. ప్రార్థన. స్తోత్రములు, స్తోత్రములు, స్తోత్రములు. మహాపరిశుద్ధుడు, మహోన్నతుడైన తండ్రి, నీ పరిశుద్ధ పాదములకు వందనములు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాను తండ్రి. గడిచిన కాలం అంతా నీ రెక్కల చాటున కాచి కాపాడి భద్రపరిచి రాత్రికాల సమయంలో నాయన ఇదిగో ప్రభా, ఎక్కడైతే నీ నామం పేరట 2-3 కూడి ఉంటారో వారి మధ్యన ఉంటానని సెలవిచ్చిన దేవా, ఇదిగో 2 కూడి ఉంటుండగా ప్రభా, 3వవాడిగా ఆత్మగా అయా మీరు పరిశుద్ధాత్ముడుగా మాతో ఉండి నడిపిస్తున్నందుకే నీకు వందనాలు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటున్నాను తండ్రి. ప్రార్థనలు ఆలకిస్తున్న దేవా, ఇప్పటి వరకు నైనా అయా ప్రియ సహోదరులు చేసిన ప్రతి ప్రార్థన మీరు ఆలకించిన ఆయన ప్రతి ప్రార్థనకు మీరు జవాబు దయచేసి నీకే వేలాది వందనాలు, స్తుతులు, స్తోత్రములు, స్తోత్రములు, స్తోత్రములు చెల్లించుకుంటున్నాను రాజా. నీకు వందనాలు, కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాము తండ్రి. అయా ప్రతి ప్రార్థనకు, ప్రతి అంశంకు ఆయన నువ్వు జవాబు దయచేస్తున్నందుకే నీకు వందనాలు, స్తోత్రాలు, స్తోత్రాలు తండ్రి. అయా ప్రార్థన ఆలకించిన దేవా నీకు వందనాలు, స్తోత్రాలు నాయన. దీనిలో మొరపెట్టుగా ప్రభా, అయా నువ్వు ఆలకించే దేవుడు నాయన. ఇదిగో దీనిలము తండ్రి ఎందుకు పనికిరాని వారు అయినప్పటికీ మమ్మల్ని గ్రహించినాము తండ్రి. అయా నీ సన్నిధిలో మొరపెట్టే భాగ్యము, గొప్ప ధన్యతను అయ్యా ఎవరు కోలేనటువంటి భాగ్యం నాయన మీరు మాకు దయచేసినావు. రాత్రికాల సమయంలో నాయన నీ పరిశుద్ధ పాదములు పట్టుకుని తండ్రి ప్రభువాని గోజాడే భాగ్యము అయా మీరు మాకు ఇచ్చినందుకే నీకు వేలాది వందనాలు. ఇదిగో ఇప్పటి వరకు నీ కుమారుడు చేసిన ప్రతి ప్రార్థన, నీ కుమారుడు వచ్చిన ప్రతి మాటను విన్నందుకే నీకు వందనాలు. ప్రతి ప్రార్థనకు మీరు జవాబు దయచేస్తున్నందుకే నీకు వందనాలు. గొప్ప కార్యాలు మీరు చేస్తున్నందుకే నీకు వందనాలు, స్తోత్రాలు, స్తోత్రాలు తండ్రి. పరిశుద్ధాత్మ దేవానికి గొప్ప కార్యాలు నాయన సహవాసంలో మీరు జరిగిస్తున్నందుకే వందనాలు, స్తోత్రాలు, స్తోత్రాలు తండ్రి. అయా గొప్ప దేవారాత్రులు ప్రభులకు ప్రభుడు నాయన ఉన్న అత్యున్నత ఆశీనుడు ఒక దేవానికి వందనాలు, స్తోత్రాలు, స్తోత్రాలు. ఇప్పుడేనాయన అయా మీరు జవాబును మాకు దయచేస్తున్నందుకే నీకు వందనాలు తండ్రి. అయా అలనాడు నాయన మా పితరులకి ఇచ్చిన వాగ్దానం మా పట్ల నెరవేరుస్తున్నందుకే నీకు వందనాలు,
స్తోత్రములు తండ్రి. అబ్రహాము దేవా, ఇస్సాకు దేవా, యాకోబులు దేవా, వారితో చేసిన నిబంధనను నాయన మాతో స్థిరపరిచిన దేవా, అయా మా ప్రార్థనలు మీరు ఆలకిస్తున్న దేవా, నీకు వందనాలు స్తోత్రాలు తండ్రి. నీకు స్తోత్రములు. అడుగుడు మీకు ఇవ్వబడి అంటున్నావు తండ్రి. ఇదిగో అయా నీ కుమారుడు అడిగింది ప్రతిదీ మీరు దయచేస్తున్నందుకే వందనములు. ప్రతి ఈవిని మీరు సమకూరుస్తున్నందుకే నీకు వందనాలు స్తోత్రాలు స్తోత్రాలు తండ్రి. ఆమేన్. యేసయ్యా స్తోత్రం. నీకే వేలాది వందనాలు, స్తుతులు, స్తోత్రములు అవును రాజా. స్తోత్రములు తండ్రి. ఇంకను నాయన ఎంతో మంది ఉన్నారు ప్రభా, ఇంకను వారి వారి సమయాలు అనుకూలింప చేయమని మీ సందులో అడుగుచున్నాను తండ్రి. ప్రతి ఒక్కరు వచ్చి అయా నీ సందులో గోజాడే బిడలుగా, అంగలార్చే బిడలుగా, రోదన చేసే బిడలుగా చేయమని అడుగుచున్నాను తండ్రి. ఇదిగో నా అవునయ్యా. ప్రభా, అవును. ఇది అనుకూల సమయము, ఇదేమి నాయన రక్షణ సమయము అన్ని వాక్యం సెలవిస్తుంది కనుక ప్రభా, దినములు చెడ్డవి గనుక సమయం పోనీయక, అజ్ఞానుల వలె కాక జ్ఞానుల అవును వలె తండ్రి, నడుచుకోమని మీకు వాక్యం వందనాలు. సెలవిస్తుంది అవునయ్యా. ప్రభా. అవును ప్రభా, అయా చెడ్డ దినాలున్నా, భయంకరమైన దినాలున్నా, భయంకరమైన దినాలున్నా, దుర్దినాలున్నాము ప్రభా. ఇదిగో అవును మా తండ్రి, మీకు సమయాన్ని మేము స్తోత్రం. పోనీయక స్తోత్రం. అయా నీ సన్నిధిలో గడిపే వారం గాని, సన్నిధిలో మొరపెట్టే వారం గాని, సన్నిధిలో గోజాడే వారముగా మీరు మమ్మల్ని చేయమని మీ సన్నిధిలో అడుగుచున్నాము రాజా. యేసయ్యా నీకు వందనాలు, స్తుతులు, స్తోత్రములు స్తోత్రములు. గొప్ప దేవుడు నాయన, అవును అయా తండ్రి, మీకు ఉన్నవాడని స్తోత్రం. వాడనని సెలవిస్తున్న దేవుడు నాయన. అయా మోషేతో ముఖాముఖిగా మాట్లాడిన గొప్ప దేవానికి వందనములు, స్తోత్రములు తండ్రి. అవునయ్యా, మీకు అలనాడు వందనాలు. ఇశ్రాయేలు ప్రజలను ఎర్ర సముద్రంలో 2 మాయలుగా చేసి నడిపించిన దేవానికి వందనములు, దేవా, మీకు స్తోత్రములు. వందనాలు తండ్రి. అవునయ్యా. అయా తెగులు వచ్చినప్పుడు ప్రభా, నీ ఇశ్రాయేలు ప్రజలకు ఏ బాధ, ఏ బలహీనతలు వారికి కలగకున్నట్లు ప్రభా, అయా వారిని తప్పించి విడిపించి నాయన వారిని సంరక్షించి వారిని పోషించిన దేవానికి స్తోత్రములు అవునయ్యా, తండ్రి. మీకు స్తోత్రం. స్తోత్రం. ఇదిగో ప్రభా, దీనులము దరిద్రులము తండ్రి, మమ్మల్ని కూడా మీ జ్ఞాపకం చేసుకోండి తండ్రి. జ్ఞాపకం అలనాడు చేసుకోండి ఇశ్రాయేలు తండ్రి. మొరలు పెట్టినప్పుడు ప్రభా, అయా మొరలు నీ సన్నిధికి చేరిని అంటున్నావు నాయన, నీకు వందనాలు. ఇదిగో మేము కూడా మొరపెట్టుచుండగా అయా మా మొర కూడా మీ సన్నిధికి చేర్చుకోమని మీ సన్నిధిలో చేర్చుకోండి, అడుగుచున్నాం మీకు తండ్రి. వందనాలు. అనేక మంది భక్తులైన వారు నాయన, ప్రవక్తలైన వారు నాయన, ఎంతో మందిని దాసులైన వారు ఎంతో మంది దేశము కొరకు ప్రార్థిస్తున్నారు ప్రభా. అయా వారి ప్రార్థనలు మీరు ఆలకించండి దేవా, వారి మొరలు మీరు ఆలకించండి దేవా, ప్రార్థన ప్రతిఫలము దయచండి దేవా. యేసయ్యా నీకే వందనములు తండ్రి. నీకు అసాధ్యమైంది లోకము లేదు లేదు నాయన. అయా లేదు నీకు ప్రభువా, సమస్తమును మీకు సాధ్యం, స్తోత్రం. నువ్వు సమస్తము చేయగలను దేవుడు నాయన. అవును అయా తండ్రి. నువ్వే నా సమస్తాన్ని సృష్టించిన దేవుడు కదా ప్రభా. అయా నువ్వు నాయన ఉన్నవాడని అనువాడనని సెలవిస్తున్నావు కదా ప్రభా. అయా ఇదిగో ప్రభా, నీ సమస్తము నీ నాయన నీ యొక్క హస్తకృత్యములే కదా ప్రభా. అయా ఈ లోకంలో ఉన్న ప్రతిదీ నీ యొక్క నాయన నువ్వు చేసినదే కదా ప్రభా. ఆకాశము, అవును భూమి, తండ్రి, సముద్రం మీకు స్తోత్రం. అయా దాని మీద ఉన్న సమస్తమును సృజించిన దేవుడు కదా ప్రభా. అవునయ్యా, మనుషుడికి మీకు వందనాలు. జ్ఞానాన్ని ఇచ్చిన వాడవు నీవే కదా ప్రభా. వందనాలు అయా ప్రభువా, మీకు తెలివినిచ్చిన స్తోత్రం. వాడవు నువ్వే కదా నీవే ప్రభా. ఇదిగో తండ్రి. ప్రభా, అయా యేసయ్యా నీ జ్ఞానమును దయచేయండి మనుషులకు ప్రభా. అయా ఈ యొక్క భయంకరమైన దినాల్లో నుండి ఏ విధంగా తప్పించుకోవాలో, ఏ విధంగా జాగ్రత్త కలిగి ఉండాలో ప్రభా. అయ్యా ఇదిగో మమ్మల్ని మేము ఆధారం, మా స్వబుద్ధిని ఆధారం చేసుకున్నాక నీ మీద ఆధారపడి నాయన, నిన్ను ఆధారంగా చేసుకుని ప్రభా నేను బ్రతికే బిడలంగా చేయమని మీ సందులు అడుగుచున్నాను తండ్రి. అవును స్తోత్రములు రాజా, తండ్రి. మీకు స్తోత్రం. వాక్యానుసరమైన జీవితం ప్రతి ఒక్కరికి దయచేయండి నాయన. భయభక్తులు కలిగిన దయచేయండి. ఆయన అయా గజగజ వణుకుతూ నీ సందులో మోకరించేవారుగా చేయమని అడుగుచున్నా. అవును ఏ ప్రభువా, మోకాలు మీకు అయితే నీ స్తోత్రం. నామములో వంగట్లేదు ప్రభా, యేసు నామములో ప్రతి వాని మోకాలు వంగినట్టు చేయమని హల్లెలూయా. అడుగుచున్నాను. ఆమేన్. ఆమేన్. ప్రతి ఆమేన్. వాని నాలుక స్తోత్రం. యేసుక్రీస్తు ప్రభువును ఒప్పుకొనులాగా చేయమని మీ అవును సందులో తండ్రి. అడుగుచున్నా. ఏ నాలుకైతే నాయన నీ నామం దూషింపబడుతుందో ఆ నాలుక తన యేసుక్రీస్తు ప్రభు గొప్ప దేవుడు అని నమ్మి అయ్యా ఆ నాలుక తను ఒప్పుకొని వారి నాయన క్షమాపణ పొందే వారిగా చేయమని మీ సందులో అడుగుచున్నాను తండ్రి. అవునయ్యా, అట్టి మీకు గొప్ప స్తోత్రం. కార్యములు, అద్భుత కార్యములు మీరు జరిగిస్తున్నందుకే నీకు స్తోత్రం. వందనాలు, స్తోత్రాలు అవును చెల్లించుకుంటున్నా. ప్రభువా, నువ్వు మీకు వందనాలు. వేరొక దేవుడు లేడు, నువ్వు తప్ప వేరొక రక్షణ మార్గము లేదని అయ్యా యేసే నిజమైన దేవుడని, యేసే రక్షకుడని, విమోచకుడని నమ్మి విశ్వసించే వారుగా ప్రతి ఒక్కరిని చేయమని మీ సందులో అడుగుచున్నాం రాజా. యేసయ్యా అవును నీకు తండ్రి, వందనములు, మీకు స్తోత్రాలు. స్తోత్రం. అయ్యా నశించిపోతున్న బిడ్డలు మీరు జ్ఞాపకం చేసుకోండి తండ్రి. ఎంతో రక్షణ మంది దయచేయండి తండ్రి. నశించిపోతున్నారు. ఏ ఒక్కరు అవును ప్రభా, నశించిపోవడానికి ఇష్టపడకంటున్నారు ప్రభా. ఇష్టలేదు అయ్యా ప్రభా. నేను ఇదిగో ప్రభా, ఏ భేదము లేదు, అందరూ పాపం చేసి దేవుడు అనుగ్రహించి మహిమను మహిమను పొందలేకపోతున్నారు. పొందలేకపోవచ్చు. ప్రభా, అవును ఈ ప్రభా, మీకు మహిమను పొందుకునేవారుగా చేయమని అడుగుచున్నాను తండ్రి. ఆమేన్. అయ్యా ఈ ఆమేన్. లోకానికి వెలుగై ఉన్నానంటున్నావు కానీ నాయన ఈ లోకం చీకట్లో ఉన్నది కనుక ప్రభా వెలుగును గుర్తించట్లేదు ప్రభా. ఈ వెలుగైన మార్గాన్ని గుర్తించేవారుగా చేయమని అడుగుచున్నా. అయా చీకట్లు వెంబడించక వెలుగును వెంబడించే భాగ్యం ప్రతి ఒక్కరికి దయచేయమని మీ దయచేయండి. సందులో దయచేయండి. దయచేయండి. అవును స్తోత్రములు, ప్రభా. స్తోత్రములు తండ్రి. గొప్ప దేవానికి వందనములు, స్తోత్రములు, స్తోత్రములు, స్తోత్రములు తండ్రి. అయా ఉదయ కాలం మొదలుకుని రాత్రి కాల వరకు మా పనులన్నింటిలో మీ తోడుగా నడిపించి ప్రభా. ఈ రాత్రి కాలశంలో నీ పరిశుద్ధ పాదములు పట్టుకుని గోజాడే భాగ్యము దయచేసినందుకే వందనములు, స్తోత్రములు. ఇంకా సహవాసంలో ఎవరైతే ఏ ప్రయాణాల్లో త్రోవల్లో ఉన్నారో ప్రభా, వారి ప్రయాణాలు త్రోవలంతట్లో కూడా సహాయం చేయండి. క్షేమకరం ప్రయాణాలకు దయచేయండి తండ్రి. అయా పనులు చేసుకుని ప్రతి ఒక్కరితో మీ సన్నిధి మీ ఆత్మ నుంచి మరి మీ సందులో అడుగుచున్నాం రాజానికి వందనాలు. అయా సహవాసంలో జరిగిన ప్రతి కార్యక్రమాన్ని బట్టి నీ సందులో ప్రార్థిస్తున్నాను, సహాయం చేయండి. బలహీన స్వస్థపరచండి, రోగులు
స్వస్థపరచండి, వ్యాధిగ్రస్తులు స్వస్థపరచమని మీ సన్నిధిలో అడుగుచున్నాను తండ్రి. అవును ప్రతి తండ్రి, ఒక్క నీకు బిడ్డని స్తోత్రం. అప్పగించుకున్నాను, రాత్రి కాల సమయంలో సహాయం చేయమని. ఇదిగో నా ప్రభా, ఇప్పటి వరకు నీ కుమారుడు చేసిన ప్రార్థన మీరు ఆలకించినందుకే అవునయ్యా, వందనములు. మీకు వందనాలు. దరిద్రాలు నా ప్రార్థన కూడా మీరు ఆలకించి నా ప్రార్థన కూడా ఆలకించండి తండ్రి, ప్రతిఫలం దయచేయమని యేసు దయచేయండి. నామములో నాము తండ్రి. ఆమేన్. ఆమేన్, ఆమేన్. యేసు రక్తమే జయము, ప్రభు యేసు రక్తమే జయము, ప్రభు యేసు నామమునకు సంపూర్ణ విజయము, అపవాదికి అనంత నాశనము. యేసు నామముకే మహిమ కలుగును గాక. ఆమేన్, ఆమేన్, ఆమేన్. Praise the Lord. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ అండి. దేవుని కృపను ఓకే బట్టి అండి. అనేక మంది కొరకు ప్రార్థించి గొప్ప ధన్యత మనకు అనుగ్రహించండి దేవుడు.